މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުގަނޑު މި ހާއްސަކޮށްލަނީ ތައިކޮންޑޯއަށް، ތައިކޮންޑޯއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނާ އެކީގަ އެސޯސިއޭޝަން ފަރާތުން މި ބައިވެރިވަނީ ވައިސް ޕްރެޒިޑެންޓް އަބްދުﷲ ފިރްޝާން އަދި ޖެނެރަލް ސެކްރެޓަރީ އިބްރާހިމް ސުހޭލް. ދެބޭފުޅުންނަށް ހަމަ މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަސްލު އެންމެ ބޮޑު ކާމިޔާބީ އަޅުގަނޑުމެންގެ މި މޯލްޑިވްސް ތައިކޮންޑޯ އަދި ޝާކްސް މާޝަލް އާޓް އެކަޑަމީއަށް ލިބުނު މި އައިއޯއައިޖީގަ ބައިވެރިވެ މި ފަސްޓް މެޑަލް ލިބުން. މި އަޅުގަނޑުމެން ޓާގެޓް ކުރީ ހަމަ ގޯލްޑް މެޑަލް ހޯދަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ލިބުނީ ދެ ސިލްވާ މެޑަލްއާ އަދި ތިން ބްރޯންޒް މެޑަލް މިފަހަރު މި ލިބުނީ. އަނެއް އެތްލީޓުން އަނެއް މުބާރާތަށް ރެޑީ ކުރުމުގެ އެންމެ ބޮޑު އަނެއް ދައުރެއް އަދާކޮށްފަ ވަނީ ޓެކްނިކަލް މެނޭޖަރ ޕްލަސް އަދި އެންމެ ބޮޑަށް ހަމަ ޓީމުގެ ކޯޗު، ކޯޗް ކިނާން. މާބޮޑު ތަފާތެއް ނެތޭ ގޭމުގަ. އެއީ އެކޮޅުން ޕްރެކްޓިސް ކުރަނީ ހަމަ ނިއު ސްކޫލް ތައިކޮންޑޯ. މިކޮޅުގަ ރާއްޖޭގަވެސް ހަމަ މި ކޯޗް ކިނާން މި ކިޔަވަދިނީ ހަމަ މި ނިއު ސްކޫލް ތައިކޮންޑޯ. އެހެންވީމަ މީ ހަމައެކަނި ބެރިއަރއަކީ ތިބުނާ އެކަ ފިޔަ. އެހެންވީމަ އެ ޕްލޭޔަރ މެޓުމައްޗަށް އެރުމަށް ފަހު އެ ހަމަ ސްޓާޓް ކުރަން އެ ފުރަތަމަ ސްޓްރައިކާ އެއްކޮށް އެ ނީންނާނެ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ ހަމަ އޭތި އެ އަނެއް މެޗުގަ، މެޗު ތެރެއިން. އާދެ، އަޅުގަނޑުމެންގެ ދެން އެންމެ ބޮޑު ޓާގެޓަކީ ދެން ހުންނަ މި އޭޝިއަން ލެވެލް ނޫނީ މި ރީޖަންގަ ހުންނަ ކުދިކުދި ޗެމްޕިއަންޝިޕްތަކުގަ ވާދަކުރުން. ދެން އަޅުގަނޑުމެން ޓްރޭނިންތަކަށް ފޯކަސް ކުރާއިރުގަ މިފަހަރު އައިއޯއައިޖީން އަޅުގަނޑުމެން ކުދިންނަށް މަދުވި އެންމެ ބޮޑު އެކައްޗަކީ އެކްސްޕީރިއަންސް. މުބާރާތުގަ އަޅުގަނޑުމެން މި ޔޫސް ކުރަން މި ޖެހުނީ ޑައިޑޯ. ދެން އޭގެ ދޭތީގަ ހަމަ އިލެކްޓްރޯނިކް ސިސްޓަމް ދެ ސިސްޓަމެކޭ. އެހެން ނަމަވެސް ކުދިކުދި ތަފާތުތައް އެބަހުރި އޭގަ. އަނެއް އަޅުގަނޑުމެންނަށް މި ކޭޕީއެންޕީ މާ ފެމިލިއަ އަނެއް ޑައިޑޯއަށްވުރެ. ދެން އެތަންކޮޅު ކޮންމެސް ވަރަކަށް އެ އަޅުގަނޑުމެންގެ ކުދިންނަށް. އަދި އެކްސްޕީރިއަންސް ނުކުރަނީ އިންޑިއާ، ޕާކިސްތާން ފަދަ ގައުމުތަކާއެކީ ކޭމްޕެއް ކުރިއަށް ނުގެންދޭ އަދި. ދެން އޭރަށް އަޅުގަނޑުމެންނަށް އެނގިދާނެ އަނެއް ރީޖަން ލެވެލްގަ ބޮޑަށް ތި ކޮމްޕެރިސަންއަށް ޖަވާބެއް ދޭން. އާދެ، މި މެޑަލްތަކާ ގުޅިގެން ނޫނީ މި ކާމިޔާބީއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ބޮޑު ކާމިޔާބީއަކީ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ވެއްޖެ ގައުމީ ހައިސިއްޔަތު ހޯދުމަށް މަސައްކަތް ކުރާތާ. އަޅުގަނޑުމެން ރާއްޖޭގެ މީތި ޑިވެލޮޕް ކުރެވުނު އެންމެ މައްޗަކަށް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުން ޑިވެލޮޕް ކޮށްފިން. ދެން ރާއްޖޭން ބޭރަށް މި އެކްސްޕީރިއަންސާ ނޫނީ މި ކުޅިވަރުގެ ކާމިޔާބީތަކަށް ދިޔުމަށްޓަކާ އެންމެ މުހިއްމު އެކައްޗަކީ ގަވަމަންޓުގެ ސަޕޯޓް. ދެން މި ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވާނީ މި އައިއޯއައިޖީގެ ކާމިޔާބީއާ ގުޅިގެން އެ ފުރުސަތު އަޅުގަނޑުމެން މިހާރު މިވަނީ ހުޅުވިފައޭ. ދެން އަޅުގަނޑުމެންގެ ނަސީބު ދިމާކުރި ގޮތުން އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް އިތުބާރު ކުރެވޭ ރަނގަޅު ކޯޗެއް މިހިރީ ލިބިފަ. ބައެއް ކުދިން ހަމަ ޖެހުނު ބައެއް ކުޅިވަރުތައް ދޫކޮށްލާ ހަމައެކަނި ތައިކޮންޑޯއިން ހުސްވާން. އެހެންވީމަ އެގޮތަށް ޓެކްނިކަލް ކަންތައްތައް ދެން ޒުހޭރު ވެސް ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ނީނދޭ. އަޅުގަނޑުމެން ހަމަ ރާއްޖޭގަ ކޮންމެ ދެ ކުޅިވަރެއް ހަމަ އެއްކޮށްލާ ހަމަ ޕްރެކްޓިސް ކޮށްފާނެ. އެކަމަކު ކުޅޭއިރުގަ އޭގެން ތައިކޮންޑޯ ޕްރެކްޓިސް ކުރާ ކުއްޖާއިން އެބަ އެ އެތްލީޓެއް ގޮތަށް ވާދަކުރަން ބޭނުންވާ ކުއްޖާއިން އޭގެ ކޮންމެސް ވަރެއްގެ ހުރަސްތަކެއް އަންނާތީވެ ހަމަ މި ޓެކްނިކަލް މެނޭޖަރ ޕްލަސް ކޯޗް ކިނާންގެ ހަމަ އިރުޝާދުގެ މަތިން ބައެއް ކުދިން ލައްވާ ހަމަ އެކަންކަން މުޅިންހެން ހުއްޓުވާލާފަ އަޅުގަނޑުމެން ހުންނާނެ.